아주 친한 친구예요 오늘은 길이라고 포화하고 놀까? 아 가위바위보 놀이? 아 그건 어제도 했는데 그럼 숨기놀이 할까? 아 무슨 놀이를 해야 재밌을까? 몸무게 재는 놀이에야지 몸무게 재는 놀이 해야지 몸무게 재는 놀이 해야지 몸무게는 안된다 네 희재기놀이 해장으로 오케이 희재기놀이 해장으로 해야지 그런데 저는 소원이 하나 있어요 기린보다 키가 더 크는 거예요 그런데 저는 옆으로만 크고 위로를 안 거예요 왜 그런지 모르겠어요 오늘 한번 재보면 어쩌면 더 클지도 모르거든요 기린이 재야 될 텐데 큰일 났네 아 나는 돼지하고 완전히 지내요 오늘은 돼지하고 뭐하고 놀까? 아 소꿉놀이 하면서 놀아야지 엄마 놀이, 아빠 놀이 아우 재밌겠다 아냐아냐 몸무게 재는 놀이 할까? 하하하하 제가요 소원이 하나 있어요 뭐냐면요 돼지보다 더 무거워지는 거예요 그런데 저는 위로만 크고 옆으로는 안 커요 위에 있는 나무 열매는 딱 딸 수 있는데요 옆으로는 못해서 맨날 지거든요 괜찮아요 오늘 재보면 어쩌면 저도 무거울지도 몰라요 아우 둘이서 만났어요 꿀꿀꿀꿀 기린이는 소리를 안 내서 소리를 안 내서 야 우리 놀자 기린이 얘기했어 자 우리 오늘 보안 놀까? 내가 생각해 준 놀이가 하나가 있어 뭔데? 그건 키재기 놀이야 키재기? 키재기? 좋아 키재기 너 자신이 있어 자 둘이서 키재기를 시작했어요 위비비비비 누가 더 크라잔 돼지가 자기가 더 작다는 걸 알고 갑자기 발뒤꿈치를 요렇게 들기 시작했어요 그랬더니 조금 더 커지기 시작했어요 어머 이상하다 에헤헤헤헤헤 기린아 미안해 나의 소원은 너보다 키가 더 크는 거였는데 아하 오늘도 안되겠다 원래 발뒤꿈치 이렇게 들었거든 에이 그러면 안되지 그래도 우린 친한 친구야 하하하하 이번에는 몸무게 지게 찌어져 좋아 몸무게 내가 자신이지 어 나도 오늘 재물면 내가 더 무겁게 나올지는 몰라 자 준비 거울에 딱 저울에 딱 올랐어요 오오오오오 오늘도 내가 치는건가 안돼 안돼 디디는 몰래몰래 자이언트 수박을 가져왔어요 들기 시작했어요 오오오오 아아 어떻게 된거야? 돼지야 미안해 내가 너보다 더 많이 나가려고 수박을 이렇게 들었거든 어 그러면 안되지? 우리는 그래도 친해 너는 키가 더 크고 나는 몸무게가 더 많이 나고 그건 부드러운거야 그지? 우리 다른 놀이하고 놀자 디디와 돼지는 아주 사이좋게 싸우지 않고 잘지